Audio Jungle. Audio Jungle. హాయ్ హలో నమస్తే, దిస్ ఇస్ ప్రతిమ ఫ్రమ్ ప్రతిమాస్ డైరీ. ఈరోజు ఇంకో సరికొత్త రెసిపీతో మీ ముందుకు వచ్చేసాను. ఈసారి చికెన్ రెసిపీతో వచ్చానండి. చికెన్ స్నాక్స్ అన్నా చికెన్ ఫ్రైస్ అన్నా అందరికీ చాలా బాగా ఇష్టం ఉంటుంది కదా. ఈ స్పైసీ క్రిస్పీ చికెన్ డోనట్ని తప్పకుండా ట్రై చేయండి. డెఫినెట్లీ మీకు చాలా బాగా నచ్చుతుంది. ఈ స్పైసీ క్రిస్పీ చికెన్ డోనట్ ఎలా చేసుకోవాలో చూసేద్దామా మరి. లెట్స్ గెట్ ఇన్ టు ద వీడియో. కావలసిన పదార్థాలు ఏంటో చూసేద్దామా. బ్రెస్ట్ చికెన్, స్ప్రింగ్ ఆనియన్స్, కొరియాండర్, ఆనియన్, ఇవేమో మనకు కావాల్సిన స్పైసెస్ అండి. ఇంకొంచెం డీటెయిల్గా చూద్దామా స్పైసెస్ని. రెడ్ చిల్లీ పౌడర్, బాయిల్డ్ పొటాటో, క్రష్డ్ గార్లిక్, salt, black pepper powder, జీలకర్ర పౌడర్, cumin పౌడర్. ముందుగా ఒక జార్ తీసేసుకొని దాంట్లో బోన్లెస్ చికెన్ ఆర్ బ్రెస్ట్ చికెన్ తీసుకున్నాం కదా, దాన్ని వేసేసి బాయిల్డ్ పొటాటోని కూడా స్మాష్ చేసి అన్నా పర్లేదు, లేకపోతే కట్ చేసి వేయండి. ఆ తర్వాత స్ప్రింగ్ ఆనియన్స్, తగినంత సాల్ట్, గార్లిక్, క్రష్ చేసిన గార్లిక్, రెడ్ చిల్లీ పౌడర్, క్యూమిన్ పౌడర్, జీలకర్ర పౌడర్ అండి. ఆ తర్వాత చాలా ఇంపార్టెంట్ ఇంగ్రీడియంట్ బ్లాక్ పెప్పర్ పౌడర్. ఆ తర్వాత ఫ్రెష్ కొరియాండర్ లీవ్స్ని వేసి దీన్ని సాఫ్ట్గా అయ్యే వరకు బ్లెండ్ చేసుకోవాలి. ఆ తర్వాత ఒక కవర్, ఏదైనా కవర్ని, లేకపోతే ఆయిల్ ప్యాకెట్స్ ఉంటాయి కదా జనరల్లీ మన ఇంట్లో, దాన్ని ఇలా కట్ చేసుకొని ఒక కోన్లా చేసేసుకొని ఆ చికెన్ స్టఫ్ని దాంట్లో ఫిల్ చేసుకుందాం. ఆ తర్వాత ఇలా డోనట్స్ షేప్లో వేసేసుకుందాం. ఇలా డోనట్స్ రెడీ అయిపోతాయి. ఈ రెడీ అయిన డోనట్స్ని ఓ 2 to 3 hours రిఫ్రిజిరేట్ చేద్దాం. చూడండి, ఈ 2 to 3 hours తర్వాత డోనట్స్ ఇలా కొంచెం స్టిఫ్గా అయిపోయాయి కదా. దీన్ని నెక్స్ట్ ప్రాసెస్ ఇప్పుడు స్టార్ట్ అవుతుందండి. 5 seconds. ఆ నెక్స్ట్ ప్రాసెస్కి మనకు కావాల్సింది ఏంటంటే బ్రెడ్ క్రమ్స్, ఎగ్స్ అండ్ కార్న్ఫ్లోర్. ఫస్ట్ కార్న్ఫ్లోర్లో డోనట్ని డిప్ చేసి, ఆ తర్వాత ఇలా ఎగ్లో డిప్ చేసి, తర్వాత లాస్ట్లో ఇలా బ్రెడ్ క్రమ్స్లో డిప్ చేసేసి రెడీగా పెట్టేసుకుందాం. ఆ తర్వాత ఫ్రైస్ డీప్ ఫ్రై చేయాలి. సో మీరు కనుక ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నట్టయితే డెఫినెట్లీ సబ్స్క్రైబ్ చేసుకోండి. మీకు కనుక నా వీడియో నచ్చినట్టయితే లైక్ చేయండి. ఇలా డీప్ ఫ్రై చేసుకుందామండి. కాస్త లో ఫ్లేమ్లోనే డీప్ ఫ్రై చేసుకుందాం. స్పైసీ క్రిస్పీ చికెన్ డోనట్ సర్వ్ చేయడానికి రెడీగా ఉంది. చూసారా ఎలా కనిపిస్తుందో, చాలా డెలిషియస్గా. దీన్ని కెచప్తో సర్వ్ చేయండి, చాలా డెలిషియస్గా ఉంటుంది.